한참 다이어트 한다고 만들어 먹던 소스인데 샐러드가 이렇게 맛있어도 되나 싶었던 소스 레시피예요. 이 소스에서 제일 중요한 건 풀량 가득한 신선한 올리브오일 4스푼, 가짜낸 레몬즙 3스푼, 홀그레인 머스터드 1스푼, 알룰로스 1스푼, 다진 마늘 1스푼, 소금, 후추 약간 넣고 소스가 잘 섞이도록 저어주세요. 나는 풀떼기만은 진짜 못 먹겠다 하시는 분들은 상큼한 자몽이나 오렌지를 추가해보세요. 과육이 그대로 씹히는 씹을수록 고소한 그린 올리브도 함께 곁들여보세요. 이렇게만 해도 근사한 요리 같죠? 상큼하면서 신선한 향 가득한 건강한 샐러드 맛있게 마음껏 드세요.